వెల్కమ్ టు పిహెచ్కే కుకింగ్ ఛానల్కి స్వాగతం అండి. ఈరోజు కలాకండ్ చేయబోతున్నాను. ఎలా చేస్తానో చూపిస్తాను. చూడండి లీటర్ తీసుకున్నానండి. పాలు లీటర్ తీసుకుని పెట్టుకున్నాను. ఈ పాలు గిన్నెలో వేస్తున్నాను. పెద్ద గిన్నెలో వేస్తున్నానండి. లీటర్ పాలు తీసుకున్నాను, చిక్కటి పాలు. కలాకండ్ లాగా చేస్తున్నానండి. స్టవ్ ఆన్ చేస్తున్నాను. స్టవ్ ఆన్ పెట్టానండి. ఇది బాగా వేడి అవ్వాలి. పాలు అనేది బాగా పొంగు రావాలండి. పొంగు వచ్చిన తర్వాత చూపిస్తాను. చూడండి, పాలు బాగా మరిగించుకోవాలండి. ఇలాగా పాలు అనేది బాగా మరిగించుకోవాలి. ఇలా మరిగించుకోవాలండి బాగా. చిక్కటి పాలండి. లీటర్ తీసుకున్నాను. బాగా ఇలా మరిగిన తర్వాత నిమ్మకాయ కొంచెం తీసుకున్నానండి. కొంచెం పిండుకుందామండి. కొంచెం పిండాను. ఇది చాలా బాగుండిద్దండి. ఇలా బయట హోటల్ లాగా చేసుకోవచ్చండి. ఇంట్లోనే కలాకండ్ ఎలా తయారు చేయాలో చూపిస్తాను. చూడండి, బయట హోటల్లో ఎట్టుండిద్దో టీ స్టాప్లో ఎలా ఉండిద్దో అలా ఉండిద్దండి. చాలా బాగుండిద్ది. ఇలా 2 నిమిషాలు బాగా ఉడకాలండి. ఉడికిన తర్వాత చూపిస్తాను. పాలు అనేది బాగా కొంచెం అవుతున్నాయండి. ఇంకొంచెం అవ్వాలి. ఇంకా 3 నిమిషాలు అయితే అయిపోయింది. ఇంకా కలాకండ్ అనేది దీంట్లో చక్కెర వేస్తున్నానండి. చక్కెర ఏమో 2 స్పూన్లు వేస్తున్నాను. మీకు తీపి బట్టి ఎంత కావాలో అంత వేసుకోవచ్చండి. నేను 2 స్పూన్లు వేస్తున్నాను. చూడండి, 2 స్పూన్లు వేసి కలుపుకుందామండి. ఇది బాగా మరగాలండి. ఇంకా దగ్గరకు అనేది రావాలి. బాగా ఉడకాలి. ఉడికిన తర్వాత చూపిస్తాను. ఇది 3 నిమిషాలు ఆగాలండి. 3 నిమిషాలు ఆగితే అయిపోయింది ఇంకా కలాకండ్ అనేది. చూడండి, కలాకండ్ అయిపోయిందండి. కలాకండ్ అయిపోయింది. ఇప్పుడు గిన్నెలో సర్వ్ చేసుకుందామండి. అయిపోయింది హోటల్ స్టైలు కలాకండ్ అయిపోయింది. ఇంకా స్టవ్ ఆఫ్ చేస్తున్నాను. స్టవ్ ఆఫ్ చేసి గిన్నెలో వేసుకుందామండి. కలాకండ్ అయిపోయిందండి. లీటర్ పాలు తీసుకుంటే ఇంత అయిందండి. చూడండి, కలాకండ్ ఎలా ఉందో హోటల్ స్టైలు చాలా బాగా కుదిరిందండి. చాలా బాగుందండి కలాకండ్ అనేది. చూడండి, టేస్టీగా ఎలా ఉందో. ఇంట్లో చేసుకుంటేనే బాగుండిద్దండి. చూడండి, కలాకండ్ ఎలా కుదిరిందో. బ్లాగ్ నచ్చినట్టయితే లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి, సబ్స్క్రైబ్ చేసుకోండి. పక్కనున్న బెల్ ఐకాన్ క్లిక్ చేస్తే నా నోటిఫికేషన్ మీ దాకా వచ్చిందండి. హోటల్ స్టైలు కలాకండ్ చేశాను. మీరు కూడా ఇలా ట్రై చేసి ఎలాగుందో నాకు కామెంట్ రూపంలో తెలియజేయండి. సబ్స్క్రైబ్ చేసుకోవడం చాలా థ్యాంక్స్ అండి. మీ మేలు నేను జన్మలో మర్చిపోను. చూడండి, మీ ఫ్రెండ్ కూడా ఫార్వర్డ్ చేయండి. నచ్చినైతే లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి, సబ్స్క్రైబ్ చేసుకోండి. పక్కనున్న బెల్ ఐకాన్ క్లిక్ చేసి నా నోటిఫికేషన్ మీరు కూడా ఇలా ట్రై చేసి ఎలాగుందో నాకు కామెంట్ రూపంలో తెలియజేయండి. సూపర్ అంటే సూపర్ కుదిరిందండి. మీరు కూడా ఇలా ట్రై చేసి ఎలాగుందో చెప్పండి. చాలా థ్యాంక్స్ అండి.